穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主，因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生，我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生，我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我，因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生，我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生，我降服於你，讓你愛我，永無止境的愛，追隨我一生。我降服於你，讓你愛我。哈利路亞！大平安，弟兄姊妹，在屋下，𠊎相信自家全部平安，阿門。 阿門。 上帝有祝福自家兜儕。希望今晡日自家係有世界上个，因為上帝个愛，哈利路亞，阿門。自家來服侍自家耶穌上帝。今日自家來學一首新歌啦。講到啦，這首新歌恁好，自家上帝恁惜全世界个人，也恁惜自家客家人。阿門。自家客家人愛同心，自家客家人愛去傳福音。 阿門。 𠊎相信自家全部都曉，因為上帝能夠。阿門。哈利路亞！自家齊齊來拍手分自家耶穌上帝。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人。大家齊齊頭自家來唱啊！上帝恁惜𠊎，上帝恁惜𠊎，自家講自家同姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家齊齊來企起來，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人，自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，自家齊齊來拍手，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，阿們。自家客家人，自家客家人愛一心傳福音。上帝也惜自家客家人。齊來講，上帝惜全世界人。 上帝惜全世界人。 阿們。哈利路亞。自家來感恩，送分自家耶穌上帝。阿們。 阿們。 自家客家人，自家一條心，自家一齊傳福音。哈利路亞。一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來讚美上帝，掌聲響起來！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！再講一次，舞台，美國一樣，讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家先用起來啦，掌聲響起來，掌聲響起來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！再講一次來，讓弟兄姊妹先起來，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！自家齊齊來，拍手讚美主，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家起來，大家起來，讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 感謝你，耶穌上帝，一切感恩𠊎儕送分你，𠊎想弟兄姊妹這個去操作你。感謝你，上帝，𠊎儕有今晡日，因為你个恩典，上帝，因為你个恩愛，你恁愛𠊎兜儕。阿們。感謝你，上帝，𠊎儕來感恩，感謝你，上帝。哈利路亞。敬拜自家个上帝，敬拜上帝。哈利路亞。洗淨為到主耶穌个恩典，到今日，𠊎曉有世上理。洗淨為到主耶穌个恩愛，若話語永遠在𠊎心裡。大家齊齊來唱。洗淨為到主耶穌个恩典，到今日，𠊎曉有世个榮耀都係送分上帝，在耶穌基督名。感謝你，主耶穌，𠊎相信主耶穌有照顧𠊎兜，主耶穌有同𠊎兜同在，主耶穌有保佑𠊎兜。𠊎相信𠊎兜今日都係落地，一個月頭在8月份。𠊎相信2021年，從1月到這落8月，第一日上帝有同𠊎兜同在。也到永遠永遠前面，上帝也有同𠊎兜同在。所以𠊎兜毋會驚行這個日子，麼个方式來到𠊎兜个面前，麼个痛苦，麼个情況來到𠊎兜个面前，𠊎兜都毋會驚，因為𠊎兜有最能个主，𠊎兜同在。𠊎兜一下依靠上帝之時，𠊎兜都係相信上帝能夠帶𠊎兜得勝个路。感謝你，主耶穌，聖靈你膏抹𠊎攏總行這個環境當中，在阿里也好，在屋下也好，你來膏抹，𠊎相信這個神蹟做分𠊎兜儕每隻人依靠你上帝个人，膏抹你个僕人傳這個話，使到𠊎兜儕聽了這個話，𠊎兜得這個福氣。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！上帝祝福大自家。請坐。Shalom，大平安，大自家，𠊎相信自家身體健康，自家也能夠有今當晝，自家能夠這聚會裡底參加，能夠放下時間來聽這個道，能夠放下時間來參加這個聚會。𠊎相信你兜儕屋下也好，聽這online也好，毋會浪費這個時間，你聽這個道。你一下弱之時，𠊎相信上帝能夠分你力量。你一下無路好出，上帝開路分你出。你一下有發病麼个，求上帝，依靠上帝，上帝做神蹟分你。阿們。哈利路亞！今當晝自家本本講到，因為自家這兜兩日日講到得勝个路，講到自家贏个人呀。今當晝𠊎都會講到，自家个得勝都係從上帝个來个。自家个贏都係從上帝个來个呀。Berarti這8月份正第一隻拜六，berarti還有四隻拜六，這8月有五隻拜六，自家本本講到贏个生事，講到本本自家得勝个人呀。今當晝都係講到自家个贏都係從主耶穌个來个，阿們。哈利路亞！你試講，𠊎个贏都係從主耶穌个來个。啊，屋下个講，𠊎个贏都係從主耶穌个來个。哈利路亞！這個經書經節在箴言書21第31節，Amsal 21第31。自家講出來，Amsal 21第31。Amsal 21第31節个經書都仰講到。呀，自家開聖經。Amsal 21第31節，佢个印尼文都仰講到，Kuda diperlengkapi untuk hari peperangan。這馬个準備正都係愛戰爭个。Tetapi kemenangan ada di tangan Tuhan。但係這個贏个路、得勝个路在上帝个手中。反正你準備麼个機械，馬也好，炮，火炮也好，麼个射箭也好，上帝个話講自家聽，毋係該兜乜自家贏，自家个贏都係在上帝个手中。阿們。人可以準備正馬來戰爭，但係贏个路、得勝个路，都係從上帝个來个。阿們。哈利路亞！意思來講，你毋怕你準備麼个機械，準備麼个馬，準備麼个射箭，準備麼个都好，贏都係上帝个手中。阿們。上帝儕，相信儕講，自家相信贏在上帝个手中，自家講哈利路亞。啊，berarti來講，這自家愛曉得到贏來講，自家全下愛依靠上帝。阿們。但係依靠上帝呢，因為這贏在上帝个手中，makanya自家愛依靠佢，自家依靠單儕个能力，一定自家輸忒。阿們。因為這个聖經講个，你毋怕你準備正馬，毋怕你準備正各樣各樣个機械，tapi贏都係在上帝个手中。Berarti贏在上帝个手中來講，自家就係愛天下依靠佢。阿們。天下依靠佢，正係到贏。阿們。Jadi𠊎問，哪儕贏个人，哪儕得勝个人？哈利路亞！會得勝个人，哈利路亞！屋下也擎手得勝个人呀！每一隻依靠上帝个人，佢个結果就係贏个人。每一隻依靠上帝个人，在你生活中裡底，佢个結果就係得勝个人。凡了你麼个生事來到佢个面前，麼个痛苦來到佢个面前，麼个生事佢會對付个，結果佢實尾就係得勝个路。阿們。因為贏都係上帝个手中，自家天下依靠佢，自家个結果就係得到贏。阿們。得勝。Jadi一隻得勝个人，毋係講毋識失敗。一隻得勝个人，毋係講無問題。一隻得勝个人，毋係講無痛苦。天下間tetap有，但係天下間有，自家依靠佢，一定自家得勝，一定自家贏。阿們。哈利路亞！因為自家贏從上帝个來啊！因為上帝鋪排分自家相信佢个人，都係贏个路，就係得勝个路，毋係輸个路。阿們。毋係罷卒个路，都係敢个路，敢戰爭，敢得贏。啊，阿們。因為哪位有上帝，哪位有得勝；哪位有得勝，哪位有上帝；哪位有贏，哪位該就有上帝；啊該有上帝，啊該就有贏个路。阿們。哈利路亞！啊，jadi聖經講自家聽，每一隻人相信上帝个人，上帝鋪排正分佢，就係得勝个路。但係呢，因為在羅馬書8第37節，這个經書仰講到，羅馬8:37，羅馬書第8章37節都仰講到，Tetapi dalam semuanya itu kita lebih daripada orang-orang yang menang。但係攏總間啊，攏總一切啊，自家就係比得勝个人又過得勝。一切攏總這啊，一切啊，落麼个生事天下自家對付个啊，自家都係比贏个人又過贏。阿們。但係呢，因為佢接下去咧，經書講到呢，oleh Dia yang telah mengasihi kita，透過主耶穌惜自家，makanya佢分自家得勝个路，這贏佢打贏了，佢打贏分自家了，jadi自家比贏个人又過贏了。阿們。仰般形个意思，比贏个人又過贏呢？這下自家做一隻丈夫，做一隻老公出去做事，做做做做，尋鐳尋鐳，老婆屋下个得，該自家也轉个鐳拿分佢，佢毋使出去做，佢毋使出去苦盡花，佢賺得鐳，佢就比贏个人又過贏了。阿們。哪隻相信？相信嗎？老公出去做到斷都出，做到腰骨都變，做到半生半死，但係老婆屋下坐等佢得賺得鐳。或者老公打贏分佢，番婆屋下比贏个人又過贏。阿們，阿們。啊，主耶穌已經打贏一切分自家，罪惡佢打贏，一切个痛苦佢打贏，因為佢在十字架前下佢擔頭，烏身打到爛爛，皮打到爛爛，一切打到爛爛，流血流到，佢都還打贏，自家毋使對家了，這裡主耶穌打贏分自家，自家比贏个人又過贏。阿們，哈利路亞！啊，今晡日自家信到耶穌个人十分強。但係呢，因為一切主耶穌打贏了，自家聽見了贏。主耶穌打贏，自家在社會裡歇到，自家个生活中社會裡歇到，毋係講自家毋使對付一切啊。愛記得啦，天下自家還愛對付，各樣各樣个生事自家愛對付，各樣各樣問題自家愛對付。當然啦，因為自家還生个人，當然這兜一切个問題愛來到在自家个生活中。但係記得，一切个問題來到自家个生活中，記得自家就係得勝个人，自家就係贏个人。阿門。在經書有一個大衛戰爭，當之時這個掃羅王，安到掃羅，對這個兵馬非利士人，佢有隻安到歌利亞，意思大人物樣，佢高度3米得。呀，高度3米得來講對戰，這班對戰一儕這儕一儕該儕，這班這歌利亞這班人，非利士這班人盡猛講客氣客氣个話，放佢驚，放佢寒。呀，這王安到掃羅就帶兵馬，煞猛驚，驚到灰心，驚到毋敢對戰。呀，這出一隻安到大衛个，佢敢去對戰。但係佢會敢去對戰啊？佢對戰，但係佢會得到贏啊？因為佢依靠上帝，佢依靠上帝个名來去對戰。這歌利亞，這大力士，這班非利士人，佢用一切个機械，撇下佢个刀，撇下佢个劍，撇下佢个麼个來去對戰。但係這個大衛，佢一個了手印彈亮，五隻石鼓，佢對付這大力士。佢但係會敢拿這隻大衛呢？Padahal這個非利士人，raksasa人呢，這raksasa，安到大人物啊，盡猛嫌佢，細細，面紅紅樣，一目一目樣哈，細隻細隻，哈，你對𠊎講哈，啊，佢盡嫌佢。該下𠊎斬若頭殼分掉食，佢講。但係這個大衛講，𠊎樣斬若頭殼分你食，因為你對𠊎用劍、用鏢，𠊎對你都係用上帝个名樣。自家上帝來儕？耶穌。佢用耶穌上帝个名來對佢。佢意思來講，佢對戰依靠上帝。佢毋係依靠佢自家个能，毋係依靠佢自家个強。佢memang佢愛有一個alat，撇下佢用个手印彈，五隻石鼓來對付佢。自家照想啊，一儕安偏儕，一儕立偏儕啊。這個手印彈一下彈對這大力士啊。但係這大力士分佢一下對戰，一下走去對戰啊。但係這個手印彈个這石鼓子啊，但係一下射會按對射這大力士裡落呢。該就係毋係上帝个恩典，毋係上帝个神蹟，都係毋係應該。阿門。哈利路亞！Berarti這儕戰，𠊎相信這上帝个奇妙个手中，捉這個石鼓，砰啊，去砰這大力士个頭那殼裡落，大力士顛倒死忒。這大衛得到贏。阿門。Berarti自家得勝，全下依靠上帝。像這個大衛樣人，對這班人嘛，佢用上帝个名，用耶穌基督个名。一樣自家在社會裡歇到，在家庭方面，在生理方面，工作方面，自家恁多愛對付个，自家只有無本事對付，恁大个生事，了了raksasa了，了了歌利亞恁大了，這生事，麼个生事自家只有恁了歌利亞恁大。𠊎愛講兄弟姊妹聽，對付个用上帝个名，依靠上帝來對付一切若个問題，對付一切若个生事。毋好用自家單儕个能力，毋好用自家單儕个努力，毋好用自家單儕个強，全靠依上帝个能力，全下依靠上帝个強。𠊎相信自家結果實尾就係得勝个人。阿門。哈利路亞！啊，這下在屋下个同𠊎講，𠊎愛依靠上帝。哈利路亞！哈利路亞！𠊎相信依靠上帝，自家毋係講無生事哦，記得啦，本本有生事愛對付啊，因為自家還在社會裡歇到啊，自家tetap愛依靠上帝啊。從這个大衛這个記事講下來啊，自家就愛有隻心，相信上帝个心，全相信上帝个心，全依靠上帝个心，愛有用功去依靠佢，毋好一半一半依靠佢，全下依靠佢。阿門。哈利路亞！自家全下依靠上帝，𠊎相信自家得到贏。也你自家愛仰般人正曉得到贏，自家仰般人會曉得到見到這贏个。第一就係自家愛放忒一切个罪，還有念到个一切个苦情話，還有自家開到个一切自家愛放手。在Ibrani 12第1，自家看个經節。Ibrani 12第1節，佢个經節講到，karena kita banyak saksi，自家恁多人做見證看自家，bagaikan awan yang mengelilingi kita，了雲圍等自家了。Marilah kita menanggalkan semua beban dan dosa yang begitu merintangi kita。這兜一切自家个問題，一切个開到恁苦情話个，隔離間一切自家搣到會跌落去个，這切攔自家去得勝个路。Makanya這兜一切就愛放忒，這兜个痛苦个自家愛放忒，毋好自家單隻開。愛分來佮上帝來討，佮上帝同在，講上帝知，上帝佮自家開。阿門。這个一切自家會做落跌落去个，會對上帝毋合意个，就係愛放忒，毋好拿來做。因為這一切攔自家去得勝个路。係無呢？係毋係耶穌基督講个話，在馬太福音11恁樣，11:28節樣講到，自家有苦衷擔到，有麼个問題擔到，自家變弱忒，變渴忒，變無力量好對付。佢个聖經樣講自家知，marilah kepadaku來，上帝請自家來。你有啥渴个，你有啥薄弱个，你有啥無力量好對付个，上帝講來，呀。Semua yang letih lesu yang bebeban berat，每隻渴薄弱，有麼个問題開到恁重个，上帝請你來。當然啦，aku akan memberikan kelegaan kepadamu，上帝能夠幫助自家，分自家得到寬懷，也你毋會開到恁重。意思係講，上帝能夠開路分自家，佢佮自家同在。阿門。哈利路亞！Makanya有麼个問題，毋好自家單儕開，毋好自家單儕擔，來到上帝个面前，因為這个福音佢請自家來，marilah kepadaku，來𠊎哩，到佢敢喊你來，berarti佢能夠解決你个生死。阿門。了你還有問題來講，你該講个，該錢，該無變，該無辦法，該呆呆輸輸，𠊎喊你來，𠊎佮你處理，berarti𠊎有把握佮你處理咯。主耶穌佢个話語請自家來，係哪儕有弱个，哪儕有渴个，哪儕有問題个，哪儕試著無辦法个，來佢講，佢佮你解決。阿門。Berarti自家有麼个生死，自家來上帝个面前，tetap自家得到得勝个路。阿門。哈利路亞！因為𠊎相信自家世間裡頭，全下自家都會對付了各樣各樣个生死。你啊，自家生在世間，愛尋哪儕來，愛依靠係啥？阿門。係你依靠人，依靠別儕，𠊎相信佢个結果都係搣自家灰心。係自家依靠上帝，全下依靠主耶穌，佢个結果，佢个實尾，自家都係得到快樂。當然啦，因為上帝準備正贏分自家，tetap得勝个路分自家。阿門。哈利路亞！也相信自家講阿門。哈哈，呀，記得一切自家个生死痛苦放忒佢，一切會犯罪个，會上帝毋合意个，放忒佢，因為這兜攔自家毋曉得勝个路。阿門。哈利路亞。啊，第二來講，自家看Ibrani 12第2。第二个來講，第二就係講到自家harus fokus kepada Tuhan Yesus，自家个目力全下正耶穌个咯。阿門。自家全下正耶穌个咯，但毋係正耶穌个，該个聖經樣講，marilah kita melakukannya dengan mata tertuju kepada Yesus。自家來做一切个樣，來自家个目力正主耶穌个咯。但係正主耶穌个咯啦，佢个經節點係， yang memimpin kita dalam iman，佢正牽帶自家个信心，佢自家控制自家个信心，dan yang membawa iman kita kepada kesempurnaan，帶自家个信心得到全完。阿門。自家依靠自家單儕自家信心時常弱忒。自家依靠人，自家个信心時常會弱忒。自家依靠上帝，makanya佢講自家个目力全下正主耶穌个咯，因為佢帶自家个信心去得到全完个信心，到自家个信心一下轉一下全完，麼个生事你一對付，你一定得到贏，一定得勝个路。阿門。哈利路亞。Jadi自家个目力全下正主耶穌个咯。毋係講自家目力正主耶穌咯，就看到主耶穌，毋係。自家个目力正主耶穌來說，自家用自家个信心目力來看，有主耶穌在自家同在，有耶穌基督在自家同在。自家有恁樣个信心，樣轉个信心，一切个問題自家對付。𠊎愛講兄弟姊妹聽，一定自家得勝个路，一定自家得到贏个路。阿門。哈利路亞！可以拍手分主耶穌。第三來講，自家看這个Ibrani 12第3節。第3章，第12第3節，佢講到，Ingatlah selalu akan Dia，記得係啥？記得主耶穌kan，毋好記得別儕，毋好記得若个utang，毋好記得這搣你痛心个，毋好記得該貨店請你食飯个，記得係啥？記得主耶穌，阿門。哈利路亞！記得點點，記得若utang，一定你激心，阿門。一定你試著煩惱，阿門。你記得主耶穌，一定你得到力量。但係呢，因為佢个經節接下佢講到，yang tekun menanggung bantahan yang sehebat itu terhadap dirinya dari pihak orang-orang berdosa, dan supaya jangan kamu menjadi lemah dan putus asa。一切佢對付忒了，一切搣佢个，搣佢困苦个，搣佢苦情花个，嫌佢个，處罰佢个。Makanya記得主耶穌。記得主耶穌，哦，上帝共𠊎擔手了，往擺佢定處罰个下，煞到綿綿無聲，也血一點一點流了哈。Makanya佢喊自家記得主耶穌，佢tekun用功，佢擔一切自家个痛苦，毋係自家擔一切个處罰，變到主耶穌幫自家擔一切。阿門。自家毋使擔了，佢共自家擔了，擔麼个呢？Supaya kamu jangan menjadi lemah，使到自家毋會弱，毋會灰心。Makanya對於第三來講，自家愛有一精神，愛搣強自家个信心對主耶穌。第三，愛有隻精神，搣強自家个信心對主耶穌。但係呢，因為一切佢對付了了。自家个精神無，自家毋能夠打贏對戰。自家無精神个人，無可能曉打戰打贏。你看這兵馬去出門對戰个，去戰爭个，佢樣弱點弱點个人有選佢去對戰無？無kan？毋精神，毋精神个人，無頭神，無頭神个兵馬，打得你吂好去對戰，你休息先。該精神精神个，強強个，無信仰大隻大隻，強強个，力強強个，打得派落去去對戰。阿門。自家在上帝个方面，就係恁樣人，上帝佢个話語交代自家，使到自家毋會弱，使到自家毋會弱，佮自家毋會灰心。灰心个人也無可能去對戰。多灰心个人無可能去對戰，佢對戰一定佢輸，但係呢，心肝一定攏灰心，該毋係，該个人，這个人灰心，無本事贏。阿門。Makanya頭先講个，你兜一切愛拿放忒，毋好離開到，灰心愛放忒，驚愛放忒，弱愛放忒，搣自家無精神，sama愛放忒，毋好離開到。自家對戰个人，一定愛有个精神，正能夠打戰，正能夠得勝。阿門。哈利路亞！拍手分主耶穌。𠊎請這个搞琴搞鼓上來，berarti自家愛有隻精神，愛有強个人，正能夠打贏這个戰爭，在社會裡底歇到。哈利路亞！𠊎相信精神个人，能个人，無力將屬耶穌个咯，佢無應該搣佢灰心，佢tetap得到信心強个，信心強个，一切佢對付个，佢tetap結果變得勝个人。哈利路亞！阿門！哈利路亞！OK，這个翻譯都係到這位止，自家來唱，這个讚美條歌來。 在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。在𠊎心中裡，在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。在𠊎心中裡，在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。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  哈利路亞！感謝若个生命，感謝若个同在，感謝你主耶穌，感謝你主耶穌。哈利路亞！𠊎相信透過這个經節，經過也今下晝个福音講到，𠊎兜个得勝都係從主耶穌个來个。也你𠊎兜一定愛得到得勝个路，𠊎兜愛放忒一切个苦情打个，一切个罪惡，上帝毋合意个，𠊎愛放手，使到𠊎曉去欠過得勝个路，𠊎兜一定你兜目力愛正在主耶穌个路，𠊎一下目力正主耶穌个路，𠊎相信𠊎兜得到強个力量。感謝你主耶穌，若个話語也係交代𠊎兜儕，愛有个精神來搣強𠊎兜个信心對你主耶穌。𠊎兜儕正曉得到正个路，𠊎兜曉得勝个路，因為精神个人能夠出去戰爭，依靠主耶穌个人能夠出去戰爭，佢个結果，依靠上帝个人，一定得勝个人，一定贏个人。𠊎禱告，今當晝聽這道个，有麼个問題在若个生活中，若麼个各樣各樣你開導个，你講在耶穌基督名，上帝開路分你，上帝佮你同在，啊，使你依靠上帝，有病痛開導吂好个，禱告吂好个，本本依靠上帝，耐心依靠上帝，上帝能夠做神蹟分你。𠊎禱告，這下在耶穌基督个名，這个病透過主耶穌个鞭傷，這个病定愛好忒，在耶穌基督个名，在耶穌基督个名，佢得福。感謝你，主耶穌，感謝你个牽帶，感謝你个同在，在這个客家聚會，都係到這為止。該日到𠊎兜都係來轉，𠊎相信主耶穌有牽帶𠊎兜儕，𠊎兜吂歇之時，𠊎兜禱告分𠊎兜這放這个奉獻个，在耶穌基督个名，親切這个奉獻，使到這个奉獻能夠做主个工作在這裡底。感謝你，主耶穌。自家來徛雙項手來在屋下也好。主耶穌，你看𠊎兜个手徛，𠊎接若个福，若个平安快樂充滿落來在心中。來，主耶穌个愛恁大對𠊎兜儕，你做出若个愛分𠊎兜看，你死，你復活死到𠊎兜儕相信你得到永久个生命，永久得到得勝个人，聖靈有佮𠊎兜同在，從這下到永久，永久你有佮𠊎兜同在，使到到實尾𠊎兜得勝个人，在耶穌基督个名，𠊎兜儕禱告，𠊎兜感恩，自家齊齊來講，阿們。呀，𠊎報告个6點半本本有後生人聚會，過了自家个小組禮拜9點佮6點有食聖餐，記得自家能準備正來。啊，記得這个係咪？个暗6點半有後生人个，好，OK，食到這為止，上帝祝福大自家，哈利路亞。